హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్. మా ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇంకా నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి. పక్కనే వచ్చే బెల్ సింబల్ టంగ్ అని నొక్కితే మేము పెట్టే ప్రతి వీడియోలో మీకు నోటిఫికేషన్ ద్వారా మీ సెల్కి వెంటనే వస్తాయి. మీరు వెంటనే చూడవచ్చు, ఏ టైంలో ఎక్కడున్నా కూడా మీరు చూడాలనుకుంటే. హాయ్ ఫ్రెండ్స్, టాపిక్ లేకపోతే ఫ్రెండ్స్ అందరికీ తెలిసిన విషయమే ఫ్రెండ్స్. ఇప్పుడు టాపిక్ ఏమిటంటే, మనకు కాలంలో ఉన్నాయి కదా, వర్షాకాలం, శీతాకాలం, ఎండాకాలం, చలికాలం. మనకి కాలాలు చాలా ఉన్నాయి కదా, వాటి గురించి వివరంగా చెప్తాను. ఇంకా కొన్ని విషయాలు జనాలకు వివరంగా వాటి విషయాల గురించి అన్నీ చెప్తాను, వినండి ఫ్రెండ్స్. ఇప్పుడు మనకు ఎండాకాలం అంటే అందరికీ తెలిసిన విషయం ఏంటంటే, విపరీతంగా ఎండలు కాస్తాయని. దానివల్ల ఉపయోగాలు ఎన్నో ఉన్నాయి. ఆ విషయాలు చాలామంది తెలియదు కదా ఫ్రెండ్స్, చెప్తాను వినండి. ఇప్పుడు ఎండాకాలంలో విపరీతంగా ఎండలు ఎందుకు కాయాలి అని ఎందుకు ఆ విధంగా సృష్టించబడింది? ఎందుకంటే ఎండాకాలంలో విపరీతంగా ఎండలు కాయడం వల్ల మనకేంటి లాభం, మన భూమికి ఏంటి లాభం, మనకు ప్రకృతి ఇచ్చే వరం ఏంది దాని ద్వారా అనే విషయాలు చెప్తారు. ఫస్ట్ పాయింట్, ఇప్పుడు ఎండలు బాగా కాసాయి ఫ్రెండ్స్, బాగా ఎండలు కాస్తున్నాయి, మాంతం కాస్తున్నాయి, ఎండలు కాస్తూ ఉన్నాయి. విపరీతమైన ఎండలు 30 సెంటీగ్రేడ్, 35, 40 సెంటీగ్రేడ్స్ ఎండ మాంతం కాస్తూ ఉంది. కాయడం వల్ల ఏమైంది, మన చెరువుల్లో నీరు, సముద్రాల నీరు ఆవిరి అవుతాయి అన్నమాట. ఆవిరై పైకి ఆవిరి రూపంలో పైకి పోయి ఆకాశంలో ఉంటాయి. ఎక్కడ బాగా ఫ్రెండ్స్ అవి ఒక రూపంలో పైనే ఉంటాయి అన్నమాట. ఎండాకాలంలో ఇవన్నీ ఆవిరి పోతూ ఉంటాయి పైకి పోయి మొత్తం పైన చేరుకుంటాయి అన్నమాట. పైన చేరుకొని ఎండాకాలం మొత్తం ఇదే ప్రాసెస్. మధ్యలో ఎప్పుడన్నా ఉంటే జల్లు పడుతుంటాయి, పెద్ద వడగళ్ళ వానలు, జల్లులు ఇవి పడతా ఉంటాయి అన్నమాట. పడతా ఉంటాయి ఎప్పుడు ఆకాశంలో జల్లు సన్న చినుకులు పడతా ఉంటాయి. ఎండాకాలం అంతా అంతే, వడగళ్ళ వానలని. కానీ మొత్తం ఆవిరి అంతా పైకి వెళ్ళిపోతుంది. ఈ విధంగా గాలిలో స్టాక్ ఉంటుంది అన్నమాట ఆకాశంలో. మనం ఎట్టా ధాన్యాలు స్టాక్ చేసుకుంటాము, వరి ధాన్యాలు కానీ, బియ్యాలు కానీ మనం ఎలా స్టాక్ చేసి పెట్టుకుంటాం కదా. కొందరైతే సంవత్సరానికి ఒడ్లు పండించుకొని పెట్టుకుంటారు, కొందరైతే 2 సంవత్సరాలు కూడా ధాన్యం అట్టే ఉంటుంది అనమాట వాళ్ళ దగ్గర. కొందరు రెడీమేడ్ కొనుక్కొని తెచ్చుకుంటూ ఉంటారు. కానీ ఆ విధంగా స్టాక్ పెట్టుకుంటుంది అనమాట ఆకాశంలో. ఈ ఎండాకాలం వల్ల లాభం, నీళ్ళని ఆవిరి రూపంలో గాలిలో దాపెట్టుకుంటుంది అనమాట. ఎండాకాలంలో మెయిన్ ఉపయోగం అదే. మనకేం తెలుసు, ఎండలబ్బా తట్టుకోలేకపోతున్నాం అబ్బా ఎండాకాలం అనుకుంటాం. ఈ ఎండాకాలంలో మనుషులు కొంతమందికి లాభం, కొంతమందికి నష్టం. అది అట్లా కొంతమంది ఉంటారు అన్నమాట. కార్మికులు, పని చేయించేవాళ్ళు, లేదా మట్టితో పని చేయించేవాళ్ళు కానీ, ఇటుకలు చేసుకునే వాళ్ళు కానీ, దానికి సంబంధించిన డిజైన్ ఉంటుంది, చాలామంది ఉంటాయి అన్నమాట. వాళ్ళందరికీ లాభం అన్నమాట. ఏది అంటే వాళ్ళని బట్టి వాళ్ళ పని జరగదు అక్కడ. వాళ్ళ పని జరగాలంటే ఎండలు కాయాలి. ఆ సీజన్ బట్టి వాడుకుంటుంటారు అన్నమాట, ఆ పనులు చేసుకుంటారు. కానీ మెయిన్ ఉపయోగం ఏంది, ప్రకృతికి ఉపయోగం అన్నమాట. నేలను ఆవిరి రూపంలో తీసుకుపోయి గాలిలో పెట్టుకున్న గాలి అట్టే ఉంటుంది, గాలిలో ఉంటుంది అన్నమాట. తర్వాత సీజన్ మారుతుంది కదా, ఎండాకాలం పోయిన తర్వాత ఏమొస్తుంది, ఎండాకాలం పోయిన తర్వాత వానాకాలం అంటే అందరూ తెలిసింది. చినుకులు పడుతుంది, ఎట్టా వస్తాయి చినుకులు. ఆ సీజన్లో ఏం చేస్తాయి అంటే, ఈ చెట్లకి చెట్లు పెంచమని ఎందుకు చెప్పాను, ఫస్ట్ వీడియోలు చెప్పాను కదా, వీడియోలు చెప్పాను నేను. చెట్లు పెంచాలి, చాలా ఉపయోగాలు ఉన్నాయి అని. దాంట్లో ఒక ఉపయోగం ఇప్పుడు చెప్తుండా. చెట్లు ఎందుకు పెంచాలి ఉపయోగము, ఇంకొక ఉపయోగము దీంట్లో ఉంది, ఈ వీడియోలు చెప్తుండా. నాకు వీడియోలు చెప్పలేదు ఆ ఉపయోగము. చెట్ల వల్ల మెయిన్ ఉపయోగం ఉంది. ఇప్పుడు మనకు సూర్యుడు ఉండడు కదా, సూర్యుడు అంటే ఏంది, ఒక అగ్నిగోళం, మండుతున్న అగ్నిగోళం అనమాట, నక్షత్రం. దాని ఏమంటారు, మండుతున్న అగ్నిగోళం అంటే నక్షత్రం అంటే ఒక ప్రకాశమైన వెలుగునిచ్చే ఒక ఆబ్జెక్ట్. దానికి అపారమైన శక్తి ఉంటుంది అన్నమాట. దాంట్లో జరిగే రియాక్షన్ ఏంది, న్యూక్లియర్ ఫ్యూజన్ రియాక్షన్ అంటే ఒక హైడ్రోజన్ అణువు ఇంకొక హైడ్రోజన్ అణువుతో కలిసి సమ్మేళనం జరిగి ఒక హీలియం కొత్త ఆటంగా తయారవుతుంది అన్నమాట. తయారయ్యి అపారమైన ఈ హీట్ ఎనర్జీ రిలీజ్ అవుతుంది అన్నమాట. అర్థమైంది, 2 మాటలు చెప్పే విషయాన్ని మీకు చూసేదానికి. అంటే ఏంది, ఒక హైడ్రోజన్ బాంబు ఏ విధంగా దాన్ని బట్టి హైడ్రోజన్ బాంబు తయారు చేసింది మన వాళ్ళు. హైడ్రోజన్ బాంబు ఏ విధంగా పనిచేస్తుందో అదేవిధంగా ఒక నక్షత్రంలో చర్య జరుగుతుంది అన్నమాట. చర్య అంటే ఏంది, ఒక హీలియం, 2 హీలియాలు ప్లస్ = ఒక హీలియం ఆటం అన్నమాట. తయారైనప్పుడు అపారమైన వేడి పడుతుంది అన్నమాట, హీట్ ఎనర్జీ.
ఆ హీట్ ఎనర్జీ ఏం చేస్తుంది, ఆ సూర్యుడి కాడి నుంచి చుట్టూ పాకుతూ పోద్ది అనమాట. ఆ సెంటర్ కూరలో పడుతుంది, అది పాకుతూ వస్తుంది అనమాట. ఆ నుంచి సెంటర్ కోర్ నుంచి కోసుకొచ్చేదానికే ఎన్నో లక్షల సంవత్సరాలు పడుతుంది. సెంటర్లో తయారైన ఏడు కాంతి కానీ, ఫోటాన్స్ కానీ, రేడియేషన్ కానీ ఈ కోసుకొచ్చేదానికి ఎన్నో లక్షల సంవత్సరాలు పడుతుంది అనమాట. ఆడించి మనకు 8 నిమిషాల్లో భూమి చేరుకుంటుంది. సూర్యుడు కొస నుంచి అంచు నుంచి మనకు భూమికి చేరేదానికి, ఆ కాంతి చేరేదానికి 8 నిమిషాలు పడుతుంది టైం మనకు. ఆ కాంతి భూమి చేరేదానికి 8 నిమిషాలు పడుతుంది అనమాట. ఇది మాత్రం మనకు తెలుసు. ఆ కాంతి అంటే అంతలా అగ్నిగోళంలో అంతలా ఏడులో పుట్టి ఒట్టి ఏడే మంటే రాదు. మనం పొయ్యి మంట వేసుకుంటే ఒట్టి మంట వస్తుంది. అంతలా ఏడులో పుట్టిన దానికి ఫోటాన్స్ ఉంటాయి, దానికి రేడియేషన్ వస్తుంది. దాంతో కూడా రేడియేషన్ కూడా కలిసి వస్తుంది మనతో కూడా. ఆ రేడియేషన్ వచ్చి డైరెక్ట్గా మన మీద పడితే ఏమవుతాం, మనము మొత్తం ఖాళీ అయ్యాడు, బొబ్బలు వచ్చేస్తాయి, చెప్పలేని రోగాలు వస్తాయి, వంశపార్యంగా రోగాలు వస్తుంటాయి అనమాట. అంటే ఆ సైడ్ ఎఫెక్ట్స్ వస్తాయి అనమాట. ఆ ఎఫెక్ట్స్ రాకుండా మనకు భూమికి రక్షణగా ఓజోన్ లేయర్ అనేది రౌండ్ ఏర్పడి ఉందన్నమాట. ఆ ఓజోన్ లేయరు ఆక్సిజన్ ద్వారా ఉంటుంది అనమాట. ఓజోన్ లేయర్ అంటే O3, ఆక్సిజన్ 3 అణువులు ఆక్సిజన్ అణువులు కలిసి ఒక లేయర్గా ఫామ్ అవుద్ది అనమాట. భూమి చుట్టూ ఫామ్ అయ్యి ఉందన్నమాట. అది ఓజోన్ లేయర్ అంటారన్నమాట. అంటే ప్రాణవాయువు కలిగిన రక్షణ వలయం. మనకు ప్రాణవాయువుతో 3 ప్రాణవాయువులు కలిగిన రక్షణ వలయం అనేది భూమి చుట్టూ ఏర్పడి ఉంటుంది. దానికి మనలో కార్బన్ ఎక్కువ పొగలు పెట్టి కూడా అది ఎక్కడ చిల్లుబడింది అన్నారు, ఆ విషయం వేరే విషయము. ఆ రక్షణ వలయం అనేది చుట్టూ మనకు భూమికి కప్పబడి ఉందన్నమాట. ప్రాణవాయువుతో 3 ప్రాణవాయువులు కలిసిన ఓజోన్ లేయర్ అనమాట. ఓజోన్ లేయర్ అంటే 3 ప్రాణాలు కలిసి ఉంటుంది అంటే O3. ఆ ప్రాణవాయువు ఏం చేస్తుందంటే ఆ వచ్చి అతి నీళ్ళలోహిత కిరణాలని, రేడియేషన్ వచ్చి మ్యాగ్నెటిక్ ఫీల్డ్ ఆపుతుంది. అతి నీళ్ళలోహిత కిరణాలు వస్తాయి అన్నమాట. ఆ కిరణాలను ఏం చేస్తుంటే ఓజోన్ లేయర్ ఒక జల్లెళ్ళలాగా, ఇప్పుడు మన టీ పాయ్ ఉంది, టీ తీసుకుని మనం పోసుకుంటాం. టీ పైన ఏమంటాయి, మళ్ళీ నెల ఆపేస్తాం టీ ఫిల్టర్. అదే ఒక ఫిల్టర్లా పనిచేస్తుంది భూమి చుట్టూ. ఆ ఫిల్టర్ ఏం చేస్తుంది, ఇట్లా పట్టుకున్నప్పుడు దాన్ని ఆపేస్తుంది. అతినీళ్ళ కిరణాలు ఆపేసి మనుషులకి హానికరగని కిరణాలు, మనుషులకంటే జీవరాశికి హాని కలగకుండా మనుషులకి మేలు చేసే కిరణాలు మాత్రమే భూమి మీద పదవుతుంది. అది జల్లిలా పనిచేస్తుంది భూమి మీద. ఆ కిరణాల వల్ల మనకి ఇటువంటి హాని చాలా అవదు. మనకి లైట్గా 7 ఉంటుంది. 7 ఉంటే మనిషి బతికేది. చెట్లు కూడా ఇప్పుడు సూర్యుడి కాంతి లేదు, చెట్లు చచ్చిపోతాయి కదా. ఆహారం తయారు చేసుకుంటే చేసుకోలేకపోతే కాంతి లేదు, చనిపోతాయి. దానివల్ల లాభం ఉంది. మనకు లాభమయ్యే కాంతిని మాత్రం పంపించి మిగిలిన కాంతిని వెనక్కి రిఫ్లెక్ట్ చేస్తాం అన్నమాట. ఓజోన్ లేయర్ అని భూమి నుంచి రానివ్వకుండా. ఆ ఓజోన్ లేయర్ రావాలంటే ఏం చేయాలా, చెట్లు కావాలి. చెట్లు ఉంటేనే ఆక్సిజన్ రిలీజ్ అవుతుంది. దానికి ఆక్సిజన్ ఆడించి వస్తుంది, ఎక్కడి నుంచే రాదు ఆక్సిజన్. మనం పుట్టేయాలన్నా ఇప్పుడైతే ట్యాంకర్లు పెట్టి సృష్టిస్తున్నారు మన వాళ్ళు. ప్రయోగాలు చేసి ఆక్సిజన్ సిలిండర్ పెట్టి ఎంతైనా సృష్టించగలరు. అది కొద్దిగా ల్యాబొరేటరీ మాత్రమే, కొందరు వాడికి స్పేస్లోకి పోయిన మాత్రం సృష్టించగలం. మనం భూమి అంతా సృష్టిలేం కదా, ప్రతి మనిషి సృష్టించాలంటే కష్టం కదా. అది సహజసిద్ధంగా వచ్చిన ఆక్సిజన్ ప్రాణవాయువు అయితేనే మనం పిలుచుకొని జీవించగలరు, జీవరాశులు కానీ మనం కానీ. అది జరగాలంటే ఏం చేయాలి, చెట్లు పెంచాలి. ఎందుకు పెంచాలి ఇన్ని మాట చెప్తున్నానంటే, చెట్ల వల్లే ఈ ప్రాణవాయువు కూడా వస్తుంది, ఓజోన్ లేయర్ తయారవుద్ది. ఆ చెట్లు పెరగడం వల్ల ఇప్పుడు గాల్లో ఉంది కదా, ఇప్పుడు ఎక్కడికి వద్దాం, గాల్లో ఎండాకాలం అంతా లాక్కున్న ఆవిరంతా గాల్లో ఉంది. ఎక్కడ బాలది ఆవిరి రూపంలో ఉంటుంది. అది నీళ్ళగా మారాలంటే దానికి చల్లటి గాలి కావాలి. చల్లటి గాలి కావాలంటే చెట్లు కావాలి, చెట్ల నుంచి వచ్చే గాలి కావాలన్నమాట. ఈ గాలి అనేది దానికి ఎప్పుడైతే తాకుతుందో, తాకినప్పుడు ఆ చల్లటి గాలి ఏం చేస్తుందంటే కంప్రెస్ అవుద్ది, ఐస్ లాగా. మనం ఫ్రిడ్జ్లో నీళ్ళు పెట్టాం, ఫ్రిడ్జ్లో ఏమవుతాయి, నీళ్ళు ఆన్ చేసాము, లెవెల్ పెంచుతాం అన్నమాట. తక్కువ లెవెల్ ఎక్కువ లెవెల్ పెంచుకుంటాం కదా మనం. ఆ పెంచుకునే దాన్ని బట్టి మనకు అక్కడ మారుతుంటాయి. ఇక్కడ తోలే గాలిని బట్టి ఆడ వర్షంగా మారే సూచనలు కలుగుతుంటాయి అన్నమాట. ఇక్కడ ఇంకా గాలి తోలేకుండా పైన ఐస్ లాగా తయారవుతుంటుంది అన్నమాట. ఇక్కడ తక్కువ చెట్లు ఉంటే తక్కువ వాన పడుతుంది మనకు, ఎక్కువ చెట్లు ఉంటే ఎక్కువ బాగా తయారయ్యి వాళ్ళు కంప్రెస్ అయ్యి వాన రూపంలో భూమి మీద పడుతుంది అన్నమాట. అది జరిగేది ఏ కాలంలో జరుగుతుంది, వానాకాలంలో. ఈ విధంగా జరిగిన తర్వాత వానాకాలం అంతా ఈ విధంగా జరుగుతుంటుంది. అంటే ప్రకృతిని కాపాడుకునే ప్రాంతాల్లో కంపల్సరీ ఇప్పుడు వానాకాలం వానలు కురుస్తాయి, ఎండాకాలం ఎండలు పడతాయి. తర్వాత చలికాలం అంటే అందరూ తెలిసింది అబ్బా, ప్రతి ఒక్కరు తెలుసు. స్వెటర్లు కంపల్సరీ కొనుక్కోవాలా. నవంబర్ మంత్ వచ్చిందంటే చాలా అందరూ నవంబర్ కానీ, డిసెంబర్ కానీ, జనవరి, ఫిబ్రవరి దాకా ఉంటుంది అబ్బా. మార్చిలో ఉండదు, తగ్గిపోద్ది. ఈ ఈ ఈ నెలలో ఏం చేస్తాం మనం అందరూ తెలుసు. ఒక్కొక్కటి వచ్చి 4 నెలలు ఉంటుంది. ఎండాకాలం 4 నెలలు, వర్షాకాలం 4 నెలలు, శీతాకాలం 4 నెలలు. శీతాకాలం అంటే చలికాలం అబ్బా, 4 మూల 12 నెలలు, సంవత్సరం 12 నెలలే కదా ఉండేది మనకు. ఈ శీతాకాలం ఏం చేస్తాం మనము, అందరూ స్వెటర్లు కొనుక్కుంటాం. ఏం స్వెటర్లు కొనుక్కుంటాం, బొచ్చు ఎన్ని రకరకాలు ఉంటాయి కంపెనీలు, బ్రాండ్లు.
కొనుక్కొని వేసుకుంటాం. ఎందుకంటే ఇంత చలి ఎందుకు వస్తుందంటే ఇప్పుడు వర్షాకాలంతో వానలు పడ్డాయి, వానలు ఆగిపోతాయి. వానలు పడేప్పుడు ఏమవుతుందంటే గాలిలో నీటి అణువులు ఉంటాయి కదా, ఇది గాలి అనేది ఖాళీగా లేదు. ఇది ముక్కాల భాగం నైట్రోజన్తో నిండుంది. ఈ గాలి అనేది ఎంత ఉంది, ముక్కాల భాగం నైట్రోజన్తో ఈ స్పేస్ గాలి అంతా నిండు ఉందన్నమాట. ఇది ముక్కాల భాగం నిండడం వల్ల ఏమంటే నైట్రోజన్ కూడా తెలుసు కదా, లిక్విడ్ నైట్రోజన్ ఎట్లా ఉంటుంది తెలుసు మీకు. లిక్విడ్ నైట్రోజన్ అంటే మన శరీరాన్ని కూడా గడ్డ కట్టిస్తుంది అనమాట. గడ్డ కట్టి తడిచి ఇరిగిపోద్ది అనమాట. మన ఎముకలతో కూడా గడ్డ అయిపోయి పొడి అయిపోద్ది. అలాంటి నైట్రోజన్ అనేది మన గాలిలో ఉందన్నమాట. ఆ నైట్రోజన్తో ఈ నీటి అణువులు చేరు ఉంటాయి అన్నమాట. గాలిలో మాయిశ్చర్, తెలుగులో ఇంగ్లీష్ చెప్పడం మాయిశ్చర్, తెలుగులో అంటే తేమ. ఈ తేమ అనేది బాగా నిండి ఉంటుంది గాలిలో. ఈ తేమ నిండడం వల్ల ఏమవుద్దంటే ఇంక శీతాకాలం స్టార్ట్ అయినప్పుడు ఆ తేమ ఏం చేస్తే మంచు రూపంలో మారుతుంది. మంచు రూపంలో మరి నైట్ రోజు బొట్లు పడుతుంది, మొత్తం నిండిపోతుంది. అణువుల్లో కణాలు మొత్తం నిండిపోతుంది అనమాట. 70% అణువుల్లో మొత్తం అది బొట్లు పడుతూ ఉంటుంది. ఇంకా అంటే ఆ సీజన్ అయిపోవాలంటే ఏం చేయాలా, మళ్ళీ సూర్యుడు మనకు భూమికి దూరంగా ఉంటాం అన్నమాట. భూమి తిరుగుతుంది కదా, భూమి రొటేషన్ రెవల్యూషన్ అన్నాం కదా. రొటేషన్ అంటే భూమి తన చుట్టూ తాను తిరుగుతుంటుంది అనమాట. రెవల్యూషన్ అంటే భూమి సూర్యుని చుట్టూ కూడా తిరుగుతుంది అనమాట. సూర్యుని చుట్టూ తిరుగుతాం అంటే ఏంటంటే మన భూమి కరెక్ట్గా ఎగ్జాక్ట్గా భూమిది అనుకో, సూర్యుడిది భూమి ఎగ్జాక్ట్గా దీని చుట్టూ రౌండ్ తిరగట్లేదబ్బా. భూమి అనేది ఈ విధంగా వృత్తాకారంలో తిరుగుతుంది అనమాట. అంటే పొడుగుడి షేప్లో అట్లా తిరుగుతుంది అనమాట. ఇది తిరిగినప్పుడు ఈ భూమి అనేది ఈ విధంగా దగ్గరికి వచ్చినప్పుడు ఏమవుతుందంటే ఎండాకాలం సూర్యుడు కాంతి డైరెక్ట్గా పడుతుంటుంది అనమాట. అప్పుడు ఏ పని చేసి కాంతి వరకే పని చేస్తుంది. ఇది దూరం పోయే కొద్ది ఏమవుతుందంటే అబ్బా శీతాకాలం తయారవుతుంది. ఈ శీతాకాలంలో మంచు పూసేది అనమాట. ఇది ఒక్కరోజు దగ్గర అయినప్పుడు వర్షాకాలం వస్తుంది అనమాట. ఈ వర్షాకాలంలో ఏమవుద్ది, వానలు పడుతుంటాయి చూడు. అంటే మన భూభ్రమణం వలన రాత్రి పగలు ఏర్పడతాయి. భూమి తన చుట్టూ తాను తిరగడం వల్ల రొటేషన్ అంటారు అనమాట. ద ఎర్త్ రొటేట్స్ అరౌండ్ ఇట్ సెల్ఫ్ ఈజ్ కాల్డ్ రొటేషన్. ద ఎర్త్ రొటేట్స్ అరౌండ్ ది సన్ ఈజ్ కాల్డ్ రెవల్యూషన్. భూమి సూర్యుని చుట్టూ తిరిగేదాన్ని భూభ్రమణం అంటారు. భూమి తన చుట్టూ దాన్ని తిరిగేదాన్ని భూభ్రమణం అంటారు. భూమి సూర్యుని చుట్టూ తిరిగేదాన్ని భూ పరిభ్రమణం అంటారు అన్నమాట. అంటే ఏంది, ఒక భూభ్రమణం చేసేదానికి పట్టే కాలం 24 గంటలు. ఒక భూ పరిభ్రమణం అంటే సూర్యుని చుట్టూ తిరిగేదానికి వచ్చేదానికి పట్టే కాలం సంవత్సరం. సంవత్సరానికి అందరికీ తెలుసు కదా, 365 రోజులు పాయింట్ సంథింగ్ ఉంటుంది అనమాట. 366 రోజులు లెక్క చేసుకుంటారు కొద్ది ఇంచుమించుగా. అదనమాట. ఈ భూమి సూర్యుని చుట్టూ తిరిగే ఈ భూభ్రమణంలోనే మనకు ఋతువులు ఏర్పడతాయి. ఇప్పుడు చెప్పినవి దాని గురించే, ఋతువుల గురించే. శీతాకాలం, వర్షాకాలం, ఎండాకాలం, మళ్ళీ ఋతువులు అంటే గ్రీష్మ ఋతువు, హేమంత ఋతువు, శరత్ ఋతువు అని ఋతువులు వస్తాయి అన్నమాట. ఋతువులు కానీ కాలాలు కానీ మొత్తం దాంట్లో ఋతువులు అంటే చెట్టు చిగురించి పూలు పూసే కాలాలని, ఆకులు రాలిపోయే కాలమని అట్లా ఋతువులు ఏర్పెట్టుకున్నాం అన్నమాట. ఋతువులు కానీ కాలంలో 3 ఋతువులు చాలా ఉన్నాయన్నమాట. ఆ ఋతువులు కూడా మొత్తము ఈ భూమి సూర్యుని చుట్టూ తిరిగే కాలాన్ని బట్టి, సూర్యుడికి దగ్గరగా దూరంగా పోయే డిస్టెన్స్ని బట్టే ఎన్ని ఏర్పడతాయి అన్నమాట. భూభ్రమణం కానీ భూ పరిభ్రమణం కానీ ఇన్ని వీటి ద్వారానే రాత్రింపగళ్ళు కాలంలో శీతాకాలం, ఎండాకాలం, వానాకాలం, ఋతువులు, గ్రీష్మ ఋతువు, హేమంత ఋతువు, శరత్ ఋతువు, వర్ష ఋతువు అండ్ ఋతువులు మొత్తం భూమి సూర్యుని చుట్టూ తిరిగే దాన్ని బట్టే ఏర్పడతాయి. ఒక్కటి మాత్రం భూమి తన చుట్టూ తాను తిరగడం వల్ల రాత్రింపగలు మాత్రం ఏర్పడతాయి అన్నమాట. అర్థమైంది ఫ్రెండ్స్. ఇప్పుడు కాలాల గురించి చెప్పేసాను కదా, కాలాల గురించి డీటెయిల్గా చెప్పాను, ఒకటి ఉపయోగాలు చెప్పాను, ఒకటి చెట్ల వల్ల ఏం లాభం ఉంది కొద్దిగా, ఆ లాభాల గురించి చెప్పాను ఫ్రెండ్స్. ఈ విషయం తర్వాత వీడియోలు పెట్టుకుందాం. బాయ్.